이 가래가 낀 느낌이 들면 의도적으로 기침을 여러 번 하는 게 안 좋다. 하나, 둘, 셋. 네, 맞습니다. 네, 목에 안 좋을 것 같았습니다. 네, 가래가 있을 때 가래가 뱉어내는 것은 필요하지만 의도적으로 기침을 여러 번 할 경우에는 오히려 기침 신경을 자극해서 기침을 더 악화시킬 수 있습니다. 네, 그래서 기침을 계속 의도적으로 하는 행위는 자제를 꼭 하셔야 할 필요가 있습니다. 그러면 가래가 낀 느낌이 들면 좀 어떤 행동을 취하는 게 좋을까요? 물을 마신다든지 뭐 이렇게 숨을 크게 들이마시고 이렇게 내쉬는 방법도 조금 도움이 될 수 있습니다.